మీరెప్పుడైనా రోడ్డు పనుల దగ్గర ఆగి చూసారా? ఎక్కడ చూసినా ధూళి, ట్రాఫిక్, పనిచేస్తున్న కార్మికులు. మనకు మాత్రం ఒకే ఒక ప్రశ్న వస్తుంది. ఇది ఎప్పుడు పూర్తవుతుంది? ఒక్కోసారి చిన్న రోడ్డు కూడా నెలలు పడుతుంది, కొన్నిసార్లు సంవత్సరాలు కూడా. కానీ అదే సమయంలో ప్రపంచంలోని కొన్ని దేశాల్లో ఒక భారీ హైవే కేవలం గంటల్లో తయారవుతుంది. అవును ఫ్రెండ్స్, ఇది నిజం. ఇది మనుషుల వల్ల కాదు, ఇది సూపర్ అడ్వాన్స్డ్ కన్స్ట్రక్షన్ మెషిన్స్ వల్ల. ఈరోజు మనం చూడబోయేది ప్రపంచాన్ని మార్చేస్తున్న 5 అత్యంత శక్తివంతమైన నిర్మాణ యంత్రాలు. చివరిది చూసిన తర్వాత మీరు ఇది నిజంగానే పాసిబులా అనుకుంటారు. కాబట్టి వీడియోని చివరి వరకు తప్పకుండా చూడండి. ముందుగా ఒక సింపుల్ సీన్ ఇమాజిన్ చేయండి. మీరొక పార్క్ దగ్గరున్నారు, కొంతమంది కార్మికులు పనిచేస్తున్నారు. వాళ్ళు ఒక్కొక్క ఇటుక వేస్తున్నారు, చేత్తో సరిచేస్తున్నారు, హ్యామర్తో కొడుతున్నారు. ఇది చూస్తేనే అర్థమవుతుంది ఎంత కష్టం, ఎంత టైం పడుతుందో. ఒక చిన్న ఫుట్పాత్ కంప్లీట్ చేయడానికి కూడా 2-3 రోజులు పడుతుంది. కానీ ఇప్పుడు అదే పని ఒకే మెషిన్ గంటల్లో చేస్తోంది. ఆటోమేటిక్ బ్రిక్ లేయింగ్ మెషిన్ అనే ఈ మెషిన్ ముందుకు స్లోగా మూవ్ అవుతుంది. వెనక నుంచి ఇటుకలు పూర్తిగా పర్ఫెక్ట్ ప్యాటర్న్లో పడతాయి. వైబ్రేషన్ సిస్టమ్ వాటిని సెట్ చేస్తుంది, చివరగా ప్రెస్ చేసి ఫిక్స్ చేస్తుంది. ఒక్క ఇటుక కూడా క్రూక్డ్గా ఉండదు, మొత్తం సర్ఫేస్ మిర్రర్లా స్మూత్గా ఉంటుంది. ముందు 100 మంది పనిచేసిన పని ఇప్పుడు ఈ ఒక్క మెషిన్ గంటలో కంప్లీట్ చేస్తుంది. యూరప్లో పార్క్స్, ఫుట్పాత్స్, సైక్లింగ్ ట్రాక్స్ అన్నీ ఈ మెషిన్తోనే తయారవుతున్నాయి. ఇది చూస్తే భవిష్యత్తులో మాన్యువల్ వర్క్ తగ్గిపోతుందని క్లియర్గా అర్థమవుతోంది. ఇప్పుడు మనం హైవేస్ గురించి మాట్లాడుకుందాం. మీరెప్పుడైనా హైవే కన్స్ట్రక్షన్ చూసారా? ముందుగా సిమెంట్ మిక్స్ చేయాలి, ట్రక్స్లో తీసుకురావాలి, అక్కడ పోర్ చేయాలి, కార్మికులు స్ప్రెడ్ చేయాలి, లెవెలింగ్ చేయాలి, ఫినిషింగ్ ఇవ్వాలి. ప్రతి స్టెప్కి టైం పడుతుంది. కానీ ఇప్పుడు కాంక్రీట్ స్లిప్ ఫామ్ పేవర్ అన్నీ మార్చేసింది. ఇదొక మూవింగ్ ఫ్యాక్టరీ లాంటిది. కాంక్రీట్ లోపలే పోర్ అవుతుంది, వైబ్రేషన్ సిస్టమ్ ఎయిర్ బబుల్స్ని రిమూవ్ చేస్తుంది, లెవెలింగ్ సిస్టమ్ సర్ఫేస్ని పర్ఫెక్ట్ చేస్తుంది, ఫినిషింగ్ కూడా అదే సమయంలో కంప్లీట్ అవుతుంది. మెషిన్ ముందుకు వెళ్తుంటే వెనక నుంచి రెడీమేడ్ రోడ్ బయటకొస్తుంది. ఇది చూసినప్పుడు మ్యాజిక్లా అనిపిస్తుంది. కొన్ని మెషిన్స్ ఒకేసారి 16 మీటర్స్ విడ్త్ హ్యాండిల్ చేయగలవు. అంటే ఒకేసారి 3-4 లేన్స్ రోడ్ తయారవుతుంది. యుఎస్ఏ, జర్మనీ, చైనాలో ఉన్న హైవేస్ చాలా వరకు ఈ టెక్నాలజీతోనే తయారయ్యాయి. ఇప్పుడు మనం అండర్ గ్రౌండ్ వరల్డ్లోకి వెళ్దాం. మనకు కనిపించేది రోడ్స్ మాత్రమే, కానీ అసలు ఇన్ఫ్రాస్ట్రక్చర్ నేల కింద ఉంటుంది. వాటర్ పైప్ లైన్స్, గ్యాస్ లైన్స్, ఫైబర్ కేబుల్స్ ఇవన్నీ సిటీకి చాలా ఇంపార్టెంట్. ఇవి వెయ్యాలంటే ముందుగా డీప్ ట్రెంచ్ తవ్వాలి. ముందు జేసీబీ మరియు మాన్యువల్ లేబల్తో స్లోగా చేసేవారు. కానీ ఇప్పుడు ట్రెంచర్ మెషిన్ ఈ పనిని చాలా వేగంగా చేస్తోంది. ఇదొక జైంట్ కటింగ్ మెషిన్ లాంటిది. రొటేటింగ్ చైన్ లేదా వీల్ మీద షార్ప్ స్టీల్ టీత్ ఉంటాయి. ఇవి నేలలోకి దిగి సాయిల్, రాక్స్, గ్రావెల్ అన్నింటినీ కట్ చేస్తాయి. వెనక పర్ఫెక్ట్లీ స్ట్రెయిట్ ట్రెంచ్ వస్తుంది. డెప్త్ మరియు విడ్త్ పూర్తిగా కంట్రోల్లో ఉంటాయి. పవర్ఫుల్ వర్షన్స్ హార్డ్ రాక్ని కూడా సులభంగా కట్ చేస్తాయి. 1 మీటర్ డెప్త్ ట్రెంచ్ కొన్ని నిమిషాల్లో కంప్లీట్ అవుతుంది. ఇది ఉంటే సిటీ డెవలప్మెంట్ స్పీడ్ చాలా రెట్లు పెరుగుతుంది. ఇప్పుడు ఒక ఇంపార్టెంట్ విషయం, ఏ కన్స్ట్రక్షన్ అయినా ఫౌండేషన్ పర్ఫెక్ట్గా ఉండాలి. లేకపోతే రోడ్ క్రాక్ అవుతుంది లేదా స్ట్రక్చర్ డ్యామేజ్ అవుతుంది. అదే పని మోటార్ గ్రేడర్ చేస్తుంది. ఇది చూసినప్పుడు సింపుల్గా కనిపించిన చాలా ఇంటెలిజెంట్ మెషిన్. మిడిల్లో హ్యూజ్ బ్లేడ్ ఉంటుంది. ఆపరేటర్ దాన్ని రొటేట్ చేయగలడు, టిల్ట్ చేయగలడు, హైట్ అడ్జస్ట్ చేయగలడు. ఈ మెషిన్ అనీవెన్ గ్రౌండ్ మీద వెళ్తే బంప్స్ రిమూవ్ చేసి సర్ఫేస్ని కంప్లీట్గా స్మూత్గా మార్చేస్తుంది. ఫైనల్ అవుట్పుట్ గ్లాస్లా స్మూత్గా ఉంటుంది. ఎయిర్పోర్ట్స్, రన్వేస్ మరియు హైవేస్ కోసం ఇది చాలా ఇంపార్టెంట్. ఇప్పుడు చివరి మెషిన్, ఇది నిజంగా నెక్స్ట్ లెవెల్. పాత రోడ్ డ్యామేజ్ అయితే ముందుగా దాన్ని బ్రేక్ చేసి డెబ్రిస్ రిమూవ్ చేసి న్యూ మెటీరియల్ తీసుకురావాలి, మళ్ళీ నిర్మించాలి. ఇది టైం మరియు కాస్ట్ రెండూ ఎక్కువ. కానీ రోడ్ రీసైక్లర్ మెషిన్ ఈ ప్రాసెస్ని పూర్తిగా మార్చేసింది. ఇది ఓల్డ్ రోడ్ని రిమూవ్ చేయదు, అదే రోడ్ని రీయూజ్ చేస్తుంది. రొటేటింగ్ డ్రమ్ రోడ్ని క్రష్ చేసి అదే మెటీరియల్లోకి సిమెంట్ లేదా కెమికల్స్ని మిక్స్ చేస్తుంది. వెంటనే కొత్త బేస్ లేయర్ తయారవుతుంది. పైకి కొత్త సర్ఫేస్ వేస్తే బ్రాండ్ న్యూ రోడ్ రెడీ అవుతుంది. ఇందులో వేస్ట్ ఉండదు, ట్రాన్స్పోర్ట్ అవసరం ఉండదు, కాస్ట్ కూడా తగ్గుతుంది. ఇది ఈకో ఫ్రెండ్లీ మరియు స్మార్ట్ ఇంజనీరింగ్కి ఒక పర్ఫెక్ట్ ఎగ్జాంపుల్. ఫ్రెండ్స్, ఈ 5 మెషిన్స్ చూస్తే ఒక విషయం క్లియర్ అవుతుంది. భవిష్యత్తులో కన్స్ట్రక్షన్ అంటే స్పీడ్, ప్రెసిషన్ మరియు టెక్నాలజీ. మన దేశంలో కూడా ఇవి ఫుల్లీ ఇంప్లిమెంట్ అయితే రోడ్స్ ఫాస్టర్గా కంప్లీట్ అవుతాయి, ట్రాఫిక్ ప్రాబ్లమ్స్ తగ్గుతాయి, డెవలప్మెంట్ స్పీడ్ పెరుగుతుంది, మన జీవితం కూడా చాలా ఈజీ అవుతుంది. ఈ వీడియో మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. ఇంకా ఇలాంటి అమేజింగ్ టెక్ వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయం కామెంట్లో చెప్పండి. ఇలాంటి మెషిన్స్ ఇండియాలో త్వరగా రావాలా? నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అప్పటి వరకు సురక్షితంగా ఉండండి.